అవుట్ ఆఫ్ కంట్రోల్తో కొన్ని తప్పులు చేస్తాను. మళ్ళీ తర్వాత సరిదిద్దుకుంటే మళ్ళీ చేయకుండా ఉంటాం, అంతే కదా. 4 సార్లు చేస్తాం, మళ్ళీ 5వ సారి చేస్తాం, సరిదిద్దుకుంటూ పోవాలి. లోపల తప్పులు చేస్తున్నాననే బాధ ఉంటే చాలు, ఆవేదన ఉండాలి. అయ్యో మరి నేను తప్పు చేస్తున్నానే, నేను ఇంకా రెక్టిఫై కావాలి అనేటువంటి తపన ఉన్నదే, ఆ తపనే తపస్సు అంటే. తపస్సు అంటే బిర్ర పీల్చుకొని ఆసనం వేసుకుని కూర్చోటం కాదు.